กุ้งตัวใหญ่ๆ สวัสดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโป่ง มื้อนี้นวลพาพี่น้องมากินตำเหลากุ้งสุกจ้ะพี่น้อง มากับแคบหมู มากินกับ แล้วก็มีกระจองลวก เป็นจั่งใดพี่น้อง ตาแซ่บบ่ มาจ้ะ แซ่บๆ นำกัน บ่ได้กินโดนแล้ว กุ้งสุก ตำกุ้งสุก กุ้งตัวใหญ่ๆ เผ็ดสะใจมาก มีข้าวปุ้นมากับคือดี หวาน หวานเนื้อกุ้ง นัวน้ำปลาแดก เปรี้ยว นัว แคบหมูมากับ แซ่บมาก ตำเกาเหลา ตำเหลากุ้งสุก เดือด เดือดตัวพี่น้องมึงนะ บักพริกเต็มถาด แซ่บ สุดแซ่บพี่น้อง มะเขือ บ่มีข้าวปุ้นมาหยุม พี่น้อง หวาน เข้ากันกับน้ำปลาแดก นัว กระจอง กรอบสนั่นจอ มาเด้อพี่น้อง ลืมเอิ้น ซอยหมากพริกพี่น้อง แซ่บมาก กรอบสนั่นจอ เศร้าพี่น้อง สุดยอด แซ่บ แซ่บคักแซ่บแน่ ทั้งแซ่บทั้งเผ็ด เบิ่งโลดสี กินมุมมามบ่สุภาพก็ขอโทษขออภัยเด้อพี่น้องเด้อ สำหรับมื้อนี้ก็อิ่มแล้วจ้า ขอบคุณเด้อพี่น้องทุกการติดตาม ทุกกำลังแรงใจ ทุกไลค์ทุกแชร์คือเก่าจ้ะพี่น้อง ผู้ใดมาคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจให้ช่องอีสานกินโป่งช่องน้อยๆ นี่นำแหน่เด้อพี่น้อง ไว้พ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว ฝากช่องยูทูบนำแหน่เด้อพี่น้อง